ប្រធានាធិបតីលោកហ៊ុនសែនបានប្រកាសថាលោកនឹងចូលរួមក្នុងការប្រជុំអន្តរជាតិប្រធមនេះសមអញ្ជើញលោកនាងស្ដាប់នាទីសម្លេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកសောសវណ្ណអ្នកនាំពាក្យនៃចលនានិងបន្តសម្ភាសន៍ជាមួយអ្នកស្រីបុស្សបានៅប្រទេសបារាំងស្ដីពីការវិវត្តនៃស្ថានភាពនយោបាយទូទៅនៅក្នុងប្រទេសកម្ពុជាបាទសមអញ្ជើញស្ដាប់ដោយតទៅ ជំរាបសួរប្រិយមិត្តអ្នកនិយមស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពអានថ្ងៃនេះខ្ញុំបាទសសវណ្ណនៃនាយកទីសម្លេងរំដោះជាតិខ្មែរសូមជូនបទសម្ភាសន៍រវាងខ្ញុំបាទនិងអ្នកស្រីបុស្សបាអំពីការវិវត្តនៃស្ថានភាពនយោបាយនៅប្រទេសកម្ពុជាភាគទី3ជាភាគបន្ត បានខែពរដ្ឋខ្មែររហូតដល់ពេលឥឡូវនោះគឺគេអត់មានទុកផ្លូវអីក្រៅពីផ្លូវទី1ផ្លូវទី2ប៉ុន្តែផ្លូវទី1ផ្លូវទី2គឺជាផ្លូវដែលរួមគ្នាតែមួយហើយរួមគ្នាស្ទាក់ស្ទួងទាំងអស់បាទពីព្រោះវាអត់ពិបាកយល់ទេខ្ញុំឃើញថាកន្លងមកហ្នឹងលោកសំរងស៊ីក៏គាត់បានប្រកាសអបអសាទរថាគាត់វាយគណៈបកប្រឆាំងផ្សេងៗដួលអស់ហើយឥឡូវនៅតែភាគីគាត់ហើយនឹងហ៊ុនសែនយើងវាយគ្នានៅលើរិទ្ធដើម្បីបញ្ជាក់ថា
to su rum đọc luôn trên biển này cùng đã kiện đạm mà lời bật tay cầm chia bảy bọn nó hay còn chưa từng là người ngưỡng tha cả nặng bạc và trắng nó chết chia ai tất cả ai trên này ai miền cao phát đầu bật bọt đây ta dương thưa mất đậm bay tranh bây giờ cả đại kê riệp chom cùng vỗ rồi có cu đồng vuông ao bị chia bộ rọ khăm ai còn đá nó thưa mất ở tranh cao đồng vuông nó đậm bay ao mưa khơi chạy sài bật bọt tha thưa mất đại ai thưa cao phát đầu ruộng ruộng khnề chỉ cầm lăng khăm ai bật bọt và trắng chỉ môi năng là bỏ bài cả bà ta bị chia bộ rọ khăm ai cua tại thưa ấy là lời nương cha này cần lo máu nó phụ dương được ốc nghi hay dân phật khởi minh trong sinh kia để mình ca chạm nó dương được ốc nó phụ quật bán sinh màu bỏ sai không được xê không những dây không ai được ốc nó gặp được bộ rộp mai sang phụ quật và không thể chạy bảo kể bởi vì phụ quật vẫn to chưa bạn nông chế thư phụ quật mà gặp được ốc nghe dương bán sinh viên bạc phụ quật nhưng bán sinh viên sang hạ hai ấy mùi hai ấy chạm chạm ốc trong con ốc ta phụ quật rồi thôi giảng mạch ở anh chẳng là ta bạn xa thì mình riêng chỉ mình thích cách hai chữ tên thì mình riêng sinh chẳng tới phụ đề kê của phong tài ở Rossi đã cha thì muốn phụ nói cũng lắm kê class bạn một bộ Rossi bọc kê mình chẳng kê bạn tranh một vai của hai riêng chỉ thì sao tư bạn ăn tranh lùi chẳng nó tại tôi giờ nói tôi riêng nơi tài khi riêng phơi phong riêng chỉ chạy thà vậy tôi chỉ muốn chẳng tới ai riêng tôi thấy to suốt thì muốn phụ bọc ra phụ đại ca phụ đề phong tài làm nên tập phần nào phụ mai บ่าให้ขมายในขนมสลบมาจำนวนโดยสากาแต่ก่อนมันบานแต่ตัวปอดเมียนบานแต่ลมทะเลให้ก่อนมันนายสกอลลัดที่ไปเจียทับไตในสลบเกนั่งตาเมียนกาความเปียเมียนกาแต่ตัวโคตรเอาไว้คลาปีรอดในจังขนมจืดเพลรวนในประจำทั้งไงหนึ่งก้อนปะบะหนึ่งยลเงี้ยหนึ่งจันเบาคาโฆษณาเบาประคันกีปั้นตายจมปุกขมายยืนในกลางสลบได้ปุกกวาดหาได้เมียนชันเตะต่อสู้ได้จองรวบรวมคะแนนได้จะแฮตเอาไว้บางเจียก่อนมันอายรวบรวมคะแนนเจียกำลังขมายแต่มวยบ้านมาเมื่อเติมยมขึ้นชาปัญหาแต่ช่วยเอายืมการช่วยคืนที่ปัญหาขอกนี่นะนี่จะต้องรู้กำลังอยู่บ้านยังคืนเนี่ยควบคุมปัจจัยได้ปกปักเชื่อหรือปัจจัยค่ะอาจจะมีการมาดูตามปฏิสัมพันธ์ปัจจุบันปัจจุบันนั่นคือคนที่เจริญแบบนั่งบ้านบางทีก็ออกบ้านพิจารณาดูเพียงไปเจ็ดได้อาจจะไม่บังคับหรือขนมยกไปเด็กบอกคนที่ช่วยก็อาจจะบ้านในก็จะบ้านทำกิจการการโฆษณาบอกว่าจังก็รักษาไว้ได้เช่นยังนั่งก็อ่านมือเครื่องทักษะเพียงเจ็ดได้ในยกไปเด็กช่วยนั่งหนึ่งมองก็ชนะหนึ่งมองปฏิเสธนะยังยังมือดังท่าเอาไว้จะพูดน้องเพื่อนน้องประเทศเต้นน้องลำหน้าการนิดหน้าการนิดยังมือจ้าเราพ่อยังอายมือขึ้นจะจ้องมองพ่อตัวบางวิ่งน้องเสียวบางทีไปจำปูปูฟ้อนได้กอดโจรวมเหตุนั้นคือกอดเอาอายุดังในส่งใบกางยีบอกประสิทธิ์นี้คือกอดชื่อหมอกอดชื่อความเส้นยีคือยีจำปูเยอะเลยยังมือทางสิกาบอกประหลุดคบจำไว้จำปูปูฟ้อนคือมีอัตลัยสำหรับปูฟ้อนจังบางจีปูประการปูเบาฟ้านั่งเกินเลยใจมันโตอันมันโตรสีบ้านอายุงจึงเอาเมียไปสิ้นรักความประโยชน์วัฒนานุปัญหาเลยอ๋อนั้นวัดประกอบมันต่อเสียงคือนอนเอาเมียมีกรรมต่อตัวต่อตัวเรามากรรมไปเชื่อให้มีปัญหาต่อเราปฏิเสธยังมีท้ายบะเชี่ยเชี่ยมแต่ตอนนั้น
บ่าเป็ดทำไมจงกรอยประมาณทั้งไงเนี่ยยังเคยหากระนาปะประชังนั่งหันโดยเมียนนันนกาตุยบิคเนียหรือเวียงกรมไตตะกระนาปะซอมหนังซีหรือบ่าลูกซอมหนังซีนั่งนั่งกรมคางสิทธิมนุษย์คือกรมกัญญากรรมมนุษย์ให้คางลูกซอมหนังซีเมียนประกาศจรณาสังกุชเชตไอพันกอดนั่งท่าจินเนียมวยนอมอิคมาจองในจักรมให้ทัวอันรากมดำใบส้มอเมริกาบัชนาวสไลน์นึงจะติดถั่วให้กรมคางเทียบเกลือกยกกระปรอมเปลี่ยนสารเพียบกองปารีมือจุ่มนวลมาในใจได้ถ้ากรมถึงปีนั่งวิปจีเมียนกาควายกับนัดคณีปัดประกอบแม่นเมียนกาใบบะเตยขนมหรือมือกับกรอนแต่เชี่ยฉะละเขาได้ปะยังบางตามบางกรมบอกอุปกรณ์ปีนึงได้ครูเออยังเคยนักจรรย์ตั้งปีนั้นคือจรรย์มุ้ยได้เปิดนี่หรือก็ยังอาชาจะจรรย์มุ้ยแต่มีมาจัดเต็มที่อย่างรู้ยังเคยกำเพียบรุกคนในที่บรรยายบอกทำหน้าที่คือบางตาจอกจมูกน้องปุ๋ยรีจินยงจำสมัยเป็นแสนนุไอแสนนุนั้นแบบยังตัววัดยกจำเชียมาจ้ะเชียจะวายบ้างจ้ะเชียจะมาจ้ะเลยเกี่ยวกับคนอยู่บ้านบอกเกี่ยวกับยงจำไหมตัวเกี่ยวกับยิ่งทากีเกี่ยวกับการปุ๋ยสไลด์วิศกรแต่จิตจิตศาสตร์บอกประดับใบของฟ้อนในตั้งแต่ยังประเมินรุกคนบอกเกี่ยวกับไหมรีโก้บอกเจ๊คือข้างพวกรีจินยมให้จันติดพวกคนมันจันทางดีกว่าเรื่องสมบอกไปเจี๊ยสัตว์ตายแน่นั้นดีกว่าโยมมาแปะหลานพวกนั้นแบบหลอดมาเจี๊ยสัตว์ตายแจ้งที่โยมมาแปะแต่คำซาบอกเจ๊ซาเจี๊ยบอกเจ๊คือจันกุมันอันนั้นทางปะซ้ำหนึ่งทีให้ไปยังเมื่อรีโก้บอกปะสนุกยังเคยทำพวกคนนั้นยังยังตายอย่างมวยจมล้วนแต่ทราบชอบจมวยนั้นพวกองตาทองทองให้แต่เจี๊ยยังเมื่อคนองตามวยจำนวนเลยยังสักตามเมื่อตัวเมียรึก็บอกปวดจวนไอ้ซาชอบจมูกปวดแกงจังหมายถ้าปวดมวยเจ็บจีปวดฉันหมายปวดมวยเจ็บจีปวดตัวการจมูกแกงหายนั่งจวนจวนเสร็จเลยจำหมายถ้าในตามวันในไปเลยปวดควงนั่งฉันนั่งจวนอ่ะมีตาสุดตัดเต็งบอกเมียยังเมื่อตัวเนี่ยจะร้องจังก็ปวดหมายกระห้องจังแหละกะหมายกระห้องยังพยายามมีปวดหมายกระห้องนั่นมีการฉันปวดหมายถึงมันมีการยุ่นแล้วเป็นเจ้าหนังยุ่นอยู่ตอนช่วงนี้พวกหมายถึงหนังที่กรมนั้นที่อาจจะทานสมุนไพรบางแต่สมะมวยนุ๊กจันหนังยุ่นจันหนังสุวิทย์ช่วงนี้ใครยุ่งแค่สุจันยุ่นในเตยทางสุวิทย์หมายถึงเตยทางสุวิทย์นั่งยังมีแบบแบบแบบนี้สุวิทย์หมายถึงยุ่งจันหมายถึงยุ่งยุ่นไอ้จังไอ้บางเกี่ยวกับใบจะตามเตรียมเตรียมนั้นยังมีตาบ่สำอางใส่ขนมเป็นปุ๋ยฉันปุ๋ยยวนสำหรับที่จองลางจองลางจังเท่าไรโหดอลปุ๋ยยวนยีเตอร์ตังสักจิตสวีตสมบัติบาสวีมาดึงปุ๋ยกันไอจังสีหนามให้ทานกาเหล่านั้นยิ่งช่วยให้ขนมอยู่บานใช่ไหมผมเชื่อท่านยิ่งตัดปัจจัยสับตายเสียไรคือขนมออกเขินจมูกออกเขินในขนมตัวสนะโกกาเพียสับตายโกกาสาเพียนรอดขนมมือต้องจะออกก็เหมือนจังที่ตาเชื่อบอกปุ๋ยนั้นโกกาบอกปุ๋ยนั้นตาอ่านบอกนโยบายบอกพวกนั้นอัดมิ้นชอบบางทางช่องทางพวกนั้นที่แบบยีสับตายใช่จุดพวกนี้ท่านจะในขนมปังนโยบายในกรรมเกี่ยวกับจะอ้อนยังมีคนปีกรองคือตัวขนมปังที่จมยังเคยพวกก็เหมือนนี้นาฬิกาชั้นนาฬิกาหยวนท้ายในขนมปังประชังยังเคยมีพวกนาฬิกาหรือหยวนท้ายนั้นพวกจันทร์ดิฉันดิฉันจะไปแต่พวกจันทร์พวกหยวนวิ่งในตรึกนี้พวกนั้นวิ่งในปัญหาจมูกนิดหมาแม่มันแต่ดอกเปียแล้วนั่งการวัดธนกาคุ้มสั้นอยู่ภายจงตาในกรรมเกียร์นั่งเพียร์ดำรื้อเอาพวกยุ่นแต่ในสองยุ่นนั่งที่ตรัสต้องอ่านไม่ช่วยจบโตจมูกฉันแต่มีอะไรพวกคลางเปลี่ยนนะให้นั่งปกครองยุ่นขั้นในกรรมเกียร์ได้กับปองรองสมคิดฉันให้กับปองใบฉันนั่งยิ้มมีตำหนกนี่ฉันที่ไฟของวัดในคลองปากที่จมินกาใบบัตรกรมจึงกองยุ่นในคลองปากประชังในที่ปุ่นใจปุ่นยุ่นนั่งกับมินกาใบบัตรในเนสเจ้าพระคาไปบ้านนี่มันเป็นเจเรื่องเลี้ยงสาวที่ปั่นแต่ยังมีมนต์ให้มนต์ต่างปิดมนต์ก็ปั่นแต่หรือชาบะซอมที่ปัญหาไอ้ปัญหาทางกลางมาทัวร์ไอ้พวกนั่งช่วงนี้ถ้าไอ้ปัญหาเจอพวกนั่งเจออาจจะล้อมบอกประตูรถมาจากที่เติร์กเนี่ยจังหวะตุกติดลูกน้อยแบบที่ลูกเทียบอยู่มาทางกลางแต่ไม่มันต่อบอกประตูรถเองจังเติร์กไอ้อันกูจีซาเติร์กเนี่ยจังแล้วไอ้ซามีสัมผัสคลังมีสัมผัสภูมิต่างอยู่บ้านคลังจังปุ่นทั้งเตยแต่มีจับใบบักนี่ให้วิออมมีไอ้ปวดเนี่ยปะที่ยังมาเกิดบนทางที่หนึ่งจังเอาไว้ดีกว่าตรงตรงแต่มีการใบบักนั้น
เดี๋ยวที่ตัวจะเหมาะบ่อยยุงบางมือเคยมองดอกหนามหอยสาบปุ่นนั่งนั่งจมดอกจมหน่ายตามก็นั่งปุ่นนั่งมือไปหางจังหันที่นอนทางมือจมจังที่นั่งเตอร์มวยปุ่นยุงจันต้าปุ่นได้เกี่ยวปุ่นยวนปุ่นปุ่นยวนหันยืนนั่งเหนือกาอย่างไรฟังที่นั่งเตอร์ตามแฟนอยากบอกเกี่ยวกับอะไรบ้าจงกล่าวนี่จันโจมมาสลบขมายนั่งดูโจมมาผมหกแต่มาดองโดยเฮียนประกาศจะจมหอถ้าจันเฮียนตินี สามสกปรีขนมกิจการกัมพูชีแถมเตียงปากกาทาปัญหาระบบกัมพูชีคือปัญหาระบบจันบ่เจ๊จำเนี่ยระบบกัมพูชีก็เจ๊จำเนี่ยระบบจันเลยอันนั้นมันในธรรมะเยอะแบบจันจัดตกยื่นเจียอย่างไม่ได้อันนั้นใช่ยุ่งบางทุกบางอันตรายผมมุ่งจะโตนั่งคุ้มตั้งอยู่บางไทยน้องๆยังเคยกัมพูชีคือคนไทยนั่งบางจงฮัตลิกาจมวยประเทศจันนั้น ทับเลขาแต่การเชียร์นั้นจะมีทักษะแบบนั้นทุกทายจะมาเป็นมวยจริงจังนั้นในนั้นในเกมตัดเส้นนักต่อมาติดความอย่างนั้นหมายถึงเกมนั้นบังตาหักหลับหลับมาเป็นมวยเงี้ยนั่นคือดับใบตัวเป็นการชนะตอนที่บักตอนที่ตัดโยบายที่ละโคตรก็ส่งโฆษณาไอ้นั่งบ่จำมินชอนเหมือนกันที่บ้านจอมฮัตเตอร์ลีข้าสมุทรเนี่ยจำนึกน้องยังเคยตาคือจิกกะกัมพูชีเกียร์อาณาเขตมวยกับบ๊อบเช่นไอ้เกมินจะมาการมวยถึงนู้นดับไปรีจอมวีระโคตบานตุตานบอกต่อโอเคไอ้เตยจะมาเกียร์ดอกน้ำตาลกับน้ำเทียมมาตั้งก็เป็นแต่หาดูที่ไหนเลยเนาะคือการปีพอดับไปมาหาดูที่จมูกเหมือนเต้นเลื่อนเต้นให้ปุยยวนแต่กัมพูชีมวยถึงนู้นนะแต่เราปุยเต้นกับปง ปลาปูวิ่งให้ปุ๊บเยอะกับปงแต่เราติดตามมือถึงนู้นดังไปดักล้วนตีกระจายที่ของฝั่งบอลจันทร์พ้องให้ดังไปไปให้ที่ยิ้มมีมโนพระกับที่เจอบอลวิ่งเลยจันมาโยกโปรตีนแม่วิ่งหนังให้ต่างชาติเชียร์จะรำมวยจมล้วนดังมีการถ่ายที่มวยถ่ายปุ๊บไปจับได้ดังไปเดินจันทร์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 
ปัญหาแต่ว่าเชียร์ไฟสำหรับกัมพูชาหรือเป็นกัมพูชาเพียงนั้นมีลำนาการเชียร์สหสหกัมพูชาจมูกจันทร์จันทร์การปกครองกัมพูชาตะไคร้กระสันเชียร์ปวดยวนเวียอัพเทอร์ไว้นะ เชียร์ไฟสำหรับกัมพูชาเนี่ยมีลำนาการอยู่บ้านกัมพูชาคือเชียร์อยู่บ้านมุดและเชียร์อยู่บ้านจันทร์มันแต่หลังนั้นเชียร์เคยใช้ยวนมีอัพรอมอาเซียนอัพรอมอยู่กับปงจับเราไปที่ตามมือจมูกก็ตามระเบียบนั้นยังเดี๋ยวที่อาเมริกาใช้ในโครงการเดลเป็นระเบียบสามเพื่อให้เจ้าที่นักปวดยวนโดยที่กับปงเรียบจอมกาต่อสู้ไหวมุดโดยที่มือเคยใช้คือเชียร์เจ้าหน้าต่อสู้เรื่องนั้นการเจ้าหน้าต่อสู้อิสระ ผู้ยุ่งเรื่องเพิ่งจังดำไปสมมติทำไมยังพายเจาะจึงต้องพบความมีการชี้จังพอจังแม่และเตอร์จีจานหนาเมื่อตาเมียนเนี่ยนะสร้างเป็นเตอร์จีจีจังไหนมุ่งหนุนจังไอ้นางเมียนจังนะเลี้ยงจังนะอิสระแต่ยุ่งที่ไหนเรียบจังที่จังนะมุ่งที่จังนะเป็นจังให้จังนะจังนะแบบนั้นประให้ที่นางเมียนการสักการะปิดสาวกอเมริกามุ่งคิดหนาโมยแต่เกี่ยวกับตอนหนุ่ยไอ้หนาโมย ดังไปเอาพวกประชังนางจันนั้นมีนกำลังในโครงการดึงจันจมูกเก๋หรือก็อันนั้นคิดในมวยให้มวยจิ้มหรือก็กระพงท้ายโฟมัสบุกดึงยวนไอ้บางครั้งนั่นเป็นยวนนั้นต่อตั้งจมูกหนึ่งจันต่อท้ายยวนต่อตั้งท้ายยวนตกจัดต่อตั้งตรงวิ้งต่อไปชมมุกต้นมุกจมูกจันหรือต่อไปจังโยกกรรมไปเกี่ยนนั้นเฟอร์เชียสมอร์ฟูมสมเลียดังไปดึงจันนั่นคือเรื่องมวยในยวนกระพงในตามนักนั่งศึกษาต่อไป มาวิจิกาปัตตาบัสันเจียสถานเพียบตานตั้งโดยเนตรเมียนภาษาหันมันนั่งยังเคยท่าอเมริกกับปงตะตระกำลังยวนโดยช่วยความเตรอยุนปากกากำลังต่อสู้ดังไปดึงจันหายบ้านจังวิอัตเมียนกำลังขมายนั่งหนึ่งตาโปรขมายก่อนในกลายนะกดกู้ตะทัวไอ้ได้บัสันเจียโจรวมจมูกกรมมวยได้ประชังหนึ่งจันมันในท่าจะยวนหายบัสันเจียประชังหนึ่งยวนมันในท่าเจียตัวหรือก็เจียประหยัดคือบาราไอพอประหยัดจัน ถ้ายังทัวยังไม่ได้บ่จันโจลเมาลางกับเกิดเกรงโดยจะขาดกระปุงสาวมขาดไอจิตดาวนั่งหรือตามดั่งบานเมาท่าจันนั่งโจลเมาจังจราจังขมายตัดเตี้ยถ้ายังไอกิจพอดปีวิบัตสังเครียมนโยบายนั่นได้ปะนั่งปัญหาคือยังมาคืนท่าบ่จันยังเก็บกำลังคือยังมือจะยังหักดุเบี้ยบาดตุ่มเตอ
Còn tại trong cuộc nhóm dương sông dương chiếc tế tôi cả đời đời xa dương miền cách phòng phương trong bà đi cách phòng phương trong bà đi nguyên sở đạc sầm khăn thân và mẹ nhiều bài là kê khoảng dô tôi chia có thầm nhập ở ông ra phát giáo kê kê mà bằng dô đất kỳ sở đạc khăn bỏ viên vần tay nguyên sở đạc sầm khăn nơi khăn thẳng nặng môi nó có thêm hàm là không thông chỉ ra nó để so bằng lộ bóng kia nâng thẳng kia màu tầm lập mạng hoặc hộp yên nữa nó kê bán tóc chất cho hạt thịt hàng kê bán tóc chất xâm ở nhà cái ban tổ chức kiến nghị ban cam kết khả năng mình ao miên là phải để cả làng đi xong cái nào chất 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 làm không tổ hội đó chất xong muốn nó cả làng so với tiền rồi đã cả xong cả làng còn cái ban xong nhà tập đấy là hội đó kia là nó dương ở ban trao gì hai cái nào tặng vô bán để cái ao miên chất tầm nào chui đó cam kết kia đó có vô rồi cái quả miên chất nào ở ban vô phao nhau nhá cái ban phở hai cái còn một ban sắp hai cái sợ tầm thân ở số mặt đắng hai số rồi mai giờ tìm tiêu gì chúng trong cái thay tôi dương tôi cũng đã dương ai kia dương mà là một vấn nhân thực hà cho là mà dương khơi luôn trong một ca ca to su mỗi là một đình chấn dọc cặp khi mà vấn là bây cũng ở chân nắng một lúc cũng kia luôn từ ngày sau còn ta ăn ăn ai lựa cách bơm bơm sang để phép được trong Paris thì cha dương tôi mới ta cho là mà mỗi đại thừa cái ca ăn thật ăn nắng do một thằng cái bơm bơm trong Paris luôn cái bơm bơm trong Paris mà mình trâm còn là miên côn nhiều bài thì mang xong nhà ta đi tiêu cam kinh nhiều bài mỗi sầm rắc cả đất non cam kia từ ngày sau nó khó sự miên cam kinh nhiều bài đặc biệt ta sẽ cái thời hạn và tất cả những mạch đặc biệt từ bây giờ tập tài dân cả tiền tập tài ta dân tới sửa bài này nó không phải trong tiếng chỉ còn Paris cứ miên cả tại chúng ta có thể tạo dụng ai to lưu một trang cái trọng biến nó đau khi nào xa thì ông nó cứ miễn được trong cái trọng biến trong Paris còn ta có rất là ăn dốt của tạo dụng bài hợp tật mà nó cứ sợ của bọc ha làm bấy bọc thì bọc làm lạc bằng này chẳng kẹt ăn phơi tên chẳng là bất cứ rất là trong sơ ca to thu lưu một trang này ở trái ta rộng rộng hát để kết thỉnh nìa ta kênh ở đây để kết ban tour ban chơi chồng nhé ta kênh anh bảo cái trong phim con phải cái to su lơ mút than nè cho cá to su bảo cái to su tới khơi lơ mút than nè tăng khi việc làm việc thuê một chiếc tàu tài tăng khi việc riêng trăm tiền tiền tăng khi làm việc hạ sọt bạc cá on trả chiếc tàu bay ăn được ba chiếc tàu cái làng vậy ít nhất tăng khi cá sấu ăn cơm tài tăng một chiếc tàu riêng thời thuê một chiếc bớt tăng khi cho má nam muốn bằng ba sấu tập on với cái khoản tăng khi tàu làm cái bình chất để du men tập tài cho miếng tới khi mua được hàng sản phẩm do mặt thành nghiệp lao động máy cơ sở máy công trường luôn và sau cho nó này để miếng ca cho mua than cái trong tiền trong ba thì sản phẩm ca áp lực quạt con dục mai sản phẩm ca thì nghĩa đó sắp tài cầm chiếc cái mốc áp lực quạt cái tay miếng cho cái cái tâm này nhá miếng tâm khi dục mai ba miếng mua than được cái trong tiền trong ba thì nó cho bảo dưỡng mới ta nó nhớ thấy cơ sở máy ai nhớ cho nên chỉ mua một bàn tay một ca chúng sắp tài chỉ cả bọc hay ai miếng sản phẩm của bà nhóm ai cập hiệp nơi lưu chùm nội nâng đài bần tay bà nhờ hà bà nhờ bà nâng đòi khám ai dương mình dối thà à ca đại án vọt kịch bà rộng priêng xoan được hiệp từ công Paris nước vì miên xà rạ xâm khăn một phút nà bấy ca bìa phát bà nhờ khám ai chuối rộng đọc khám ai chanh bìa nà nịch công này dùng tiền phát toa nâng bà giáo ca bìa thập bà tay khám ai nâng chùm rung ở Campuchia bà can dô là bọp đặc nguồm bài lạc thị bà chia thập bà tay xe rây bà hụt bạc bất bà cọt không có cả cổ rụp sinh mình đâu. Đó phải có ạc dô lần chân, bởi vô rõ khám ai nơi ta mình dô lần chân, ta sẽ rõ khám ai nâng ách cát xung kriêm và đạp bảo vốn đến không phê đỏ khá lây thang mộng này bạn. Tạm nè, sẽ dô lần. Dạ, chúng ta bởi sân chia cái trong phiên thì không phải vì chàng sông mình bán ăn của vật tệ. Hay cứ cảm thấy phải chôm nâng xung kriêm. Thì sẽ không chưa được phụ nhiều bài bảo phạm thì sao ở phụ kê cảm này tới nâng mềm chia thập bật tay nâng cảm bật chia nâng sốc sang sàn sàn ấy ná phụ kê nông chia thập bật tay ấy chứ lặng là bạn á kì bàn xong giá chuyện thầy xám á kì dư đặt kê xong giá cho hai kì kênh thang sốc kê thập chia lương kê chia thập tay nâng thì mỗi dương khơi nhà phụ đề ụt ịnh cá nó mới khôn ấy ọt mang phò chia thập tay nó sẽ phò các anh vọt chất tay nước trong tạm bọc kê để kê mà nơi chiên tạm để to su chiên thật cảm này là nó tư dương ọt khôn kê ba anh vọt còn kia nó thôi kia là bên này kia sắp tay nhưng không kia lại thằng này riêng kia thì dùng sắp để cố hay không đi kia kia ta cái sai sai kia kia sắp tay hay ở đây mang lên thằng nó bọn kia sắp tay ấy đó chắc là nó chấm nó ngồi thì bộ đẹp trong đồ bộ bài cả hay chấm nó chỉ biết đứng nhầm bàn chỉ chừng nơi trong hàng ca ăn bạch nó vừa tham ăn bọn nó to mà biết có bờ sân thì tắt mà để cái màu sắc luôn nó cứ cái bạn đấy mình mầm nón trong
trong đồ khá phần phẩm nó cứ mình ai nghe bán này ở lớn nó có mà tha tại sao phải chụp bán chứ à lớn hơn sang thì tha thì sọc chụp cho sang đi ở mà cái nó hơi thì sọc chụp của cô hôm nay chúng ta ao ít sang tại sao bản to đất non bản tên nhưng sang sang thì muốn cứ phục vụ ở miền thôn tiền sản phẩm đất non thì khi còn ở miền cô ca ở miền cao thì nhiều bài sản phẩm đất non ca cái sang ca phải chụp bán à giá nó cứ hơi nhiều thì chia thật tay cái này nha mà đây tôi phục vụ bảo chia thật tay cảm tin dục bài cái này, ở phụ dưỡng mới chỉ chơi khi ta miền đấy cảm tin dục bài chúng ta còn sẵn sàng trong cuộc sống. Hay là thôn tiên quật ở làm việc dùng đất ngon bát tiền, không phụ quật chưa được chơi đa nên quan gì cũng nặng, không như bản ai cũng không. Khiêm do thả nắng ở việc đời xa ca trao từng ngôn rồi bảo phải chơi bộ rock mai nhớ đại con mình đắng nắng bàn chơi bộ quạt nắng mưa nghe mưa sra phải chơi bộ rock mai đôi sát thiệt đại giờ mình ai từ tua vào bàn chơi bị xe cả bọc prạc cầm nết cả bọc prạc đây từng khâm rồi bọc quạt đầm bay chụp chơi nông chỉ vật nội bài là bọc quạt nữa nè nhưng khơi nhà lục xong miệng xí của quạt bàn như vậy đây nơi trong chân nam pi pon là bấy cày để miệng cả bọc chân nào nịt cả thì pram nè miệng là bị chia bộ rock hôm nay chân mà chu cho đầm bấy mình chân mặt tệ vừa bắt cam tiêm tia xong rồi miệng cả plap đầu bật bọc quạt hai quạt như vậy ta mà mắt quạt thà cả để quạt chia riêng bật chốt bắt co mình ở vừa bắt cam bật to từ tiền nó cứ đầm bấy mình chia sừng kềm hai mình chia sừng kềm ấy bảo bị chia bộ rock hôm nay quạt tơ bật chân chan tia quạt tự tiêm tia nắng đói đai tự tê nắng hơi bờ sân chia chẳng có khai chẳng kềm tiết ta quạt ai phạt bờ đô bỏ đại ca chân tam vị thi nát đấy bờ mình vô xem mặt đây bị chia bờ rồi ta hơi rồi mùi quạt còn tại chẳng phạt bờ đô mới đặt nom bàn này ta quạt chẳng từ nào mà rồi bỏ đại ca bị đại chân đại ca rồi mùi có động nóc luôn pi rồi bỏ đại ca mùi nằm mấy chỗ rồi bỏ đại ca mùi tiệt ខ្ញុំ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 
ดำน้ำเรียกบอกว่ามันนึกผมพูดบอกว่าต่างห้าสัปดาห์ในเรื่องบางเคยเนอะยังมันเพิ่งทำมาเชื่อบอกว่าพวกนี้มันคือทำมันง่ายเยอะมาปฏิบัติไหมให้แต่ตอนมีคนเชื่อไอ้การเยอะเคยเนี่ยไอ้คนเยอะชาไอ้บอสตั้มเลยอยากการบอสตั้มเชื่อมันทำเยอะมันอาจจะบ้านไม่ผมปัจจุบันนั่งเลยทำเยอะใช่ตั้งแต่มันมีกำลังอยู่เยอะบอกขนาดตั้งเป็นช่องสมัยคอมพองอ่านแต่ที่พ่อมันอาจจะทำบ้านช่องเชื่อสำรองมาแล้วที่เนี่ยต้องนำมวย วัฒนธรรมการเกษตรอาจารย์หลายบ้านนี่ถ้าอัพการหลายบ้านไม่ควรการรับรองบอกการเกษตรปัจจุบันนั่นคือเป็นแหล่งอนาคตมักจากให้วิสิตเชี่ยนะกรมมักจากปฏิบัติจังลำไยเอาชนะเนี่ยอาเชียนติดตั้งอนาคตมีจากยุโรปพร้อมที่มือคือยุโรปจะลงยุนปีปียุโรปพร้อมปีคนแสนนั่งปลูกมักจากติดตั้งปัจจุบันนั่นใครนั่งกรมเชื่อมติด ต้องโยธีมาชาแต่อ๋อนั่งเกิดตัวโยเนี่ยเลยมาถึงนครไทยนั่งเกิดตัวแต่เกิดตัวโยเนี่ยนั่งสัมผัสเนี่ยบัตรเนี่ยเซ็นเกิดมาสุดตะบานหมอแต่เซ็นเกิดมาคือหนังเมียนแตงหาจังทำเกิดตัวช่วงกัดธรรมะการอันตรกรรมจังไปเฉลิมเสด็จช่วงกัดธรรมะการอันตรกรรมมวยแต่ละแต่อันตรกรรมนั่งคือเราจำหมายไปยุ่งจำไปที่หาจากปฏิเสธว่าไอ้ทำจิมมินซ่อมหลังเว้ย ปัจจุบันนั้นตามที่อดมินตามที่เพื่อพวกเดมินอำนาจมินบนตักมินลุยกับมาสเตอร์กิฟต์ของปอลล์มาแต่อดมินมาอดมินเพื่อเกษตรมาบอสเพียนี่เนื้อเมียนต่อส้มออลลูเนียงเราจำตั้งนานสุดับ เพื่อติบวนจะเพื่อเหมือนจอมส้มออกคนบาดเจ็บชั่วอารมณ์เนียงแม่นสุดาเป็นชุกไม้ปีพมโลกจะตีกรุปรามานเราขนมเนตีอ่านสุเพลเรื่องโนนาจิคิดกอร์บอลุสัสตราจ้าหินสิทานไงนี้จำหนึ่งมันต่ออ่านจุ่มปุ๊กตีประมุยดัลเวสได้ปีปฏิวัติคิดกอ ថ្ងៃទី15เมษายนมาปันประมวลโดยจัดสปรัมเจียไงมหาโจกเจย์ระบอบบอลขมายกระห้อมหรือระบอบสาธารณรัฐขมายหนึ่งจากกบฏอเมริกันปอลโปดบันเป็นเจียพริมเอาดังจนเลียประเจียจวนเจงปีพรมเป่งโดยเขียนการอนุเคราะห์สลาย
ประชาชนใบเลียนเนี่ยมันเท้าจะเจงเจ้าเทศบาลจังบังคำบะใบกระปรามาเอวโกนไปได้ประปนเต้าตีเต้ยตีเต้ยปีขเหนียดาวิคละเนาไอการยาไลเนาสลาเรียนเต้าซาเต้าเป็ดส่วนเนี่ยจุ่มงื้อเนาเทบองโอนนั่งมิดแพะละรูปเป็ดได้ครั้งแต่สมบัญญีเปลเมื่อเนี่ยรูปบัวมันเต็กก็เต้าอยู่เสียบังเจ้าเพลียมทีเฮียนซาธีรณารัฐดับพลิกต่อไอกระสันธานเจ้าเราปัวอยู่ที่บังสลับจึงเกรียงจึงเกรียงเจ้าเนาเลอเพลสนอลเนี่ยดาสาละบองปัญญาเปลรายรอก็เราอยู่ที่บังเจ้าหรือกุบกระบายโจขนมเตี้ยสำหรับจังครูซามนุษย์นายนันตันตับประชิดเนี่ยเจงหรือกรุบเพลเจงปีติกรองขนมปิงขมิ้นมนุษย์จ้าจรีเนี่ยจุ่มงื้อเต่างวดหายเต้าบ่อบังสะสอบเจ้าเขียนเปลวเลี้ยหนึ่งกอบอ้อยบ้านสรูลบัวลายกันแต่ครบหนึ่งกำนัดกันเตลหรือสมปดกนเจ้าหรือไม่เอาก็เทือดดำนาเขียนโกดาวต่อตมุกเตี้ยประคลายอาญาปิคีดระบอบปูขมายกระห้องอภุกยมใบปีมาได้ยมจับจมูกโอนปลอมบรรทบชั่วเห็นสีทนหนึ่งอาม่อมเจียประป้อนพร้อมเจียมวยโอนใส่ตีปรำเจียเซฟเจียไหลดับประไม่มีนาชัวหินจันทีเพื่อดำนาตามเพลกบาลทนอลไปไอหายต่อรัวนาวสกุลนาดอาม่อมเจียโกนประสาใส่ประป้อนสีทนนาวขาดไปเวงปลายขังการเป็นเลเมกองน้องภูมิเพียโบปิตื้อดอลร์ดาวจูดกัดในชนามาปันประมูลโดยจัดสปรัมองกาโบปีบานจันเลียประเกียจนทำไมเอาตะนาวตรายทางไหลคละน้องแคดกำปองจามพวกย่อมนักโกนต่างอ้อเนี้ยบุญเนี้ยก็เท้าองกาดะตื้อนี่ได้เอาบานตะนาวน้องภูมิตรับแป้งฤษีสังกัดจิโยสรกจมกาเลอแคดกำปองจามดำบันปรัมภูมิเพียอดอตื้อได้ควาจีดโปรตีนโปรตบอบอักไมกระห้องเวียนเป็นปลาลาฮาคุปรันดอลประเกียจนเต้เอาพวกย่อมห้ามคลายจีดับเบาได้เขียนทนามพยาบาลพวกเวียบันดาตื้อเอาพวกย่อมเอาช่วยบัดหรือใส่เพื่อกินใจและไอจมวยกรมตาจ่าจ้านอกของภูมิไอพระองค์ใส่หินจันทีดาวน์เอาลิ้วปัวเวียก็จัดบรรจุตกนองกรมจะลัดเนรีมันบานตกจูบจุ่มเอาปุกยมเตยูยูตกบานสมฉบับเขมอเลงเอาปุกหนึ่งบอกบ้องบานมาดองเบเวเล่แจ้งกันลองเต๋อมิดตายเวงลีบานเต้าองกาด่าตื้อไอตกชัวสายเลิกตุ่มนุบจีประลายเลิกคลื่นสายไอบานจูบเนี่ยจะมวยโอนปลอกยมจะหยึกยับเมย์ลีตายตัวเลงสาสูอปุกหนึ่งโอนช่อมเจียงหยกหยอบน้องคายเมซามาปันประมูลโดยจันสปรัมปีมิดตายเมย์ลีบานตัวเลงอปุกช่อมทีดตายโอนช่อมบานปรับทาอปุกช่อมบานเต้าองกาด่าตื้อเอาตัวเยี่ยมตุ่มนุบกาปีปรามทั้งไงมุนเพราะการนู้องกาไปกระห้องอดอตื้อบานการประยีชนกองจะลัดทั้งเพราะทั้งใส่รับเมื่อเนี่ยตัวเลิกตุ่มนุบตึกชาโอนช่อมบานเลยเย่ปรับตายเมงลีธาเมตโตจกองชลบบรรโยกองมาดักน้ำอปุกย่อมได้เอาเกิดเรียบจำข้ออาวโปรเตรเมียนตื้อตัวช่วยจำเยี่ยมตุ่มนุบเวียปรับธาเวียดักต่อเอาสังกัดสังกัดหนึ่งดักอปุกย่อมตามล้านจมูกหนึ่งตาตาดอกไตเตี้ยแต่เมาปีภูมิเซ็งๆมาจุบจุ่มเขี้ยต่างปีเปลนูเมาบัดดำนังอปุกย่อมระหดโอนช่อมจากใบบันจำจำเมื่อเพลอปุ๊บมันเคยวิ่งตลับมาวิซะตอนมาทั้งไงที่ปีกากระดาเมื่อปันประมูลโดยจัดสับประปีองกาขมายกระห้องภูมิเพียวดอดับบันปรำก็จับจนเลียบเจียจนทำไมสเตอร์อภิภูมิทายกต่อเอาไอ้บังกอบังการพอลนอสลบทำไมมวยเสียงเทียดมันจำบักยกไอ้วันจานเต้นำปีบาเพราะนาตินุองกามีระบบอาจกดกวงบ้านสับกรุบถึงอผู้เวียบันปราบทาองกาหนึ่งด่าตื้อเอาประเจจนทำไมตอนนั้นตามดองพลอยจีตเต้าพรมปิงหรือทาบ้านองกากดกวงสับกรุบนู้เนี่ยคละได้เมียนตื้อก็ส่งเกเต้าจมูกได้ดังใบบ้านจูบจุ่มบองโอนโกนเจ้า
การอุปโภคบริโภคนั้นเราขนมกล้องจะลัดกำปุ้งจุ่มเรียสเมาจุ่มกาโมนเราลื้อทาบองเพราะบองสไลเต้าเก้จุ่มเลี้ยก็ตุ่มเละจอบเจ้าเรารดเราเลี้ยเราเลี้ยงมาจูบบองให้สมกิเต้าจุ่มมวยได้ประเทศจนทำไมต้องอ้อเราปูเวียดดักต่างลานต่างลานคือลานตรุง อย่างนั้นยกตัวเวียสำรับกับอันเดาเราขนมจมกากับซูโออันโดงจมง่ายมาไพกิโลเมตรปีภูมิปูเวียบัญชีรันเดาอย่างท่อมโดยจิตสระตึกตุกเจมุนต้วงมวยขายเวียสำรับตังปีเตระเมนโตมนุปรอสไรกรุบไวต่างไรเมียนไตปัวพองดับเบิลกุมเอาสำไรชูจับในปูเนี่ยโต ลือโซตอดอลพุ่มปูเวียบันจะมีโกรเพลงนึงจำเรียงปานเดวัดรุมเลียสรกรุมเลียสังกุมขมายลันลือคลังกองรุมโปงกากับสำหรับนี้คือปอลโปดบันเจนบันเชียปีพนมเปงเมากราวดาเวียสำหรับบ้านคณะภูมิเพียบโบเปียขบัดโจดายยวนชมวสาวพึ่มหนุปอลโปดบันเอาบันเชียมากเอาสำหรับแต่งโยเทียขบัด รวมทั้งประชาชนไม่ขนมพุ่มมาเพียอดดอนึงโบเปียตื้อสมบัติวงกระจอกบันเต็งประชาชนดังเนาครองพนมเป็งกาปีจนเลียชนำมาปันรมบุญร้อยเจ็ดสิบปรามนุ้งทามีนดอลใบเลียนเนี่ยดังนี้การล้างได้ซาประชาชนรถกิจสังเกตแขกเกล้าโจลมาเอาเกาะก้นขนมพนมเป็งรีอาเปอร์เดเมียนส์ในปีดำนาจนเลียหรือว่าปกขยม คืออปุกโลกเห็นสีฐานคือเมตตาเมงลี่บันเรียบรับปรับแต่เมงลี่จะเด็ดสาสตราจาสอสาขมายบรังในวิเชียร์ไลเนตยองได้ในชนะมาปันประมูลโดยเจ็ดสิบปีแต่เมงลี่บันพระตะวงเรียนสามัญเสนาปฏิกะวิเชียร์ไลเปรสรามฤทธิ์กรองพรมเป็งหายนับเปิลจึงเรียบประเจียจนุเมตตาเมงลี่บันตัวร้อนนกนองคุ้มเชี่ยวกรุษาเอาปุกยม ได้โพปัวเวียธาเจเจนเนโรซีปิดามแต่เมนลีบานตัวเล็กจะมวยโอนปลอกย่อมแต่บานเรียบรับปรับปีตนาจินเดียนี่เมตตาเมนลีกราวดะกองตบยวนโจชเลียนเปลี่ยนกันกับสกมายสับไงเมนลีบานตัวร้อนเอาเก็บบัตรประเทศกาณาดาสมบัติวงกระจอบปอลโปดบานเอาเป็นเชียมาเอาสำรับแตงโยเทียกบัต รวมแต่งประเจจนไม่น้องคู่มาเพียอดดอหนึ่งโบเปียตือเวียโยยนห์ไอเตอร์ตุ่มเละแคตบันไอปู่อยู่เทียโบเปียดะอวุธจอโจลองกาหนึ่งอภัยโตอ้อยแต่กลายโหดอวุธอ้อยปอลโปดบันเป็นเชียไอดักอยู่เทียโบเปียตือจะอนุตวงบุญเมินเนี่ยยกตัวเวียตุ่มเละรันดาวนูกรองโรกาเก้าเขาเอามัว ในเจ้าละรัฐเรียไอคลนซอยขมาไอปัวอยู่ที่โบเปียพี่ระหดดอตรายมาข้างคางลูเวเต้นี่ตามสกเดอออการวอลโลยูสมโบอดิตเนบกกลึกมาชุมสัตซากรงพนมเป็งสับไงรอนเอากรงมองเรียลประเทศกาณาดาไอมาได้เชื่อมวิ่งบันจนเลียเจงเตอร์สโลกมนาดนกอกสักกันดาลขังกาโจยจังหวะแต่ ได้เชียประเทศจนไม่ประมวยคายกราวปีเตาองกาจนเลียเจงมันต่อมักดอลคายโปสัตจกตัวชงายได้สริยาปีธนาเชียเชียงสามสับกิโลไม้เชียดับบันไพรเมียนไตรซักเชียมวยโอนเปล่าหนลิ้วหินสีทาโอนตีประมวยโอนไรหินไรโอนตีประมปีหนึ่งโอนเปล่าเป่าหินวันดาราหาวหุ้ยโอนตีประมใบโอนเปล่าสีทา เราประเทียนกองจะลัดกองชโลบจับโยกตัวจะกอสำรับปิบัตรลุยกัดโปดมวยสำรันกระเปียได้ระบอบองกาเวกำนัดเอาองกอมวยกำปองตรงวันตรงปีรอยกรามสำรับคณีดับเนี่ยน้องมวยไงมาได้ชมได้เมียนโรคจมือกระเปียประจำกายผองนามวยอัดอาหาผองหายดาวตะตูดำนั่งปีโอนช่อมเตาปูอัดสามขมเอาปอลโปด สำหรับชาวเตียนุก็บรรดาโรคกันแต่ครั้งเปิลจิตดักดังหามตามสมเด็จโอนประเปิลมาได้เชื่อมบานเอาโอนเชื่อมเตาส้มสกอตนาดมุยสลาเปียปีมีเมจงเพ้าโรงบ่ายร่วมแต่มีสามานุ
วิชไลตอบวิ่งทาขมิ้นสกอขมิ้นไอเต้กัวมีดับพรมปีเมษาเอาเวสลับสระละไออัตเตอร์นายขยมบานตะตัวมรณะเพียบแตงกระไดเวตเนียหนึ่งชีจับโอนปรกขยมบานเป็นจอสับมาได้ขยมเตอร์ไดในชนะมาเป็นระบุนโดยจัดสับพรมปีแอบโอนไซตีพรมปีก็มิ้นจุ่มงื้อขมิ้นสนามเพียบบาลบัดบ้องชีวิตเนาตีมูเตียด การกับสำหรับเมียนสเพียบคลางคลานนะน้องอมลองชนะมาปันพรมบุญโดยจัดสับพรมปีเนื้อคู่มาพี่อดดอหนึ่งโบเปียตื้อเจียปิเซ่กล่าวดาสาวเพิ่มบันกบัดโจดได้กันโรยยุ่นหายเลือกตับสำดาวมาพรมปิงกล่าวสำหรับสาวเพิ่มหายปอลโปดมันเจียเอาโยเซียขมายกระห้อมเวสมรกโจตกน้องได้เวียดนามสำหรับประเจียจนขมายกล่าวอ๋อเจียจานป้อนตามสกิดได้เอากาขมายกล่าวเพียครวนชมว่าทัชเนียงสับไงร สับไงรอนเอากรองโอลัมเพียรัฐวอชิงตันยุนเวดดังสถานการณ์ในมุนหายเอาดำเนินประเจียจนยุนดอกลวนถอยไอขมายกราวเกมันเอาดังสลายตับปอลโปดบันกับสำรับเพื่อจานเจียจีดยุนสินเจียดดาวขมายกราวปนอกมุดดังตับยุนโจชเลนเปียนสระขมายปัวปอลโปด เป็นอาการกัดดับบันไตรทางการตันเลยไม่กงผู้มาเพียบโบเพียบานตีประเจียจวนเมียนการุมเจอผมจูลบาบาวต่อตัวสลับรัวจมวยหนึ่งปูกองโชคเมียนเรื่องเนี่ยคลางผู้กายเจงหมักจุยเนี่ยสลบเมียนเรื่องลูกตาสะซอจะจาระบรอยยวนโจลมาบังกอจะลาจอลปูปอลโปดบาโยเทียดิงตามก็กิกครูนบัดโรคเมียนเคยลาย ไอ้นบัดดมบองวิ่งเมียนเพียจะจามอารามสับต่อขณีปีมัดมวยเติมมัดมวยถ่าเนี่ยเมียนบนจิตกาเทยคราเตียถ่ากาเทยแต่เจงตามชังจุ่มนีมาได้เหมือนโดยมนุษย์สามัญธรรมดาเต้คราเตียถ่าพวกโยเทียปร่องสำรับแตงมาได้ตั้งก้นแต่โยเทียนุเท้าสลับล้วนตัววิ่งมาตามสเมนิจิสังเกียมเจตสารบอกพวกยวนเฮงสำรินบ่พ่อไอ้ขมายได้เมียนจุ่มเนื้อรวงจำแต่เนี่ยเมียนบ่นหมอกจุยนุเอากำโตรผู้เกยไอ้กากับสำหรับประเจียจวนดำบันผู้มาพี่อดดอหนึ่งบูเปียนุคือเฟอร์ดาวระเบียบโคเคิลบ่มพดโดยเจียปุ่มเมนจีเจียขมายโดยขณีบันไตซะปอลโปดบัญชีเอาสำหรับเจ้าแตงกรัวซาแตงกรัวซาสมัยจะลัดได้ขมิ้นอับปุกมาได้ ขมิ้นดังเรื่องอะไรซะก็เต้าปัวเวียโอ้ก่อยกเต้าสำหรับเจ้าได้คือเวียเฟอร์ตามสุพีเซตประวัติเช่นท่าจมเรสเมาส์เต้าจี้จังรึบังกากับออยเมียนกาซองซักหนึ่งปัวเวียเตี้ยเต้าไงกล่าวโกนขมิ้นเตี้ยรั่วเต้าเวียจับเบาสำหรับหนึ่งกอลทนาวกอลสไวกอลโดงหรือบ่หลังเลยยกจมปุ๊ตุงโรงเวียรุมโลกสตรีรุ้ย ก็สำหรับเจ้าเวียมนุษย์จังรั่วยกสลามตัวชาซีโยกประมัดพักคลายสระหนึ่งเป็นจูนตะสกเจนเถื่อจีทนำเจนซ้ายไก่โรครันดาวทมทมปิ้งโดยขมาวจะรับวันกอลโดงกอลทนาวกอลสวายเนื้อประละเชียมนาลายเปิลตบยวนโจลมาเชียนเปียนสกขมายเฮ้ย โยกบานพรมปิ้งในไงตีพรมปีแม่กระร้ามาปันประบุนร้อยเจ็ดสับพรมบุญรองเปียกันดาชนะมาปันประบุนร้อยเจ็ดสับพรมใบปอลโปดบัญชีเอาจนเลี้ยประเจียจนแคดสวายเรียงมาพรมปิ้งโยกกระมาเปอไปตองมาแหนมุ้ยรวยหายดักจินจูนตามรถแต่เพลิงมาตุ่มเละเจ้าหนักแคดปูสัตว์ปุ่นในเมียนกระมาเปอไปตองนี่คือเต้าองกาแคดปูสัตว์ตัวตุ่มบัญชีปีปอลโปด เอาสำหรับเจ้าต่างอ้อเพราะสัตว์ตะจีปุกบัดบายุนครุนขมายเกโอโยกปุกขาดสไวเรียงต่างอ้อเหม็นทาเจียประเจียจวนเมกองกันนาคุมกันนาอวัยวะเต้โยกตะเวียกับสำหรับเจ้าเนวิลสายกราวคุมเมียนเมกองนรีมะเนะคลาหานะบานิเยธาตาปุกเกเมียนกับหัวไว้บานเจียองกาโยกปุกเกมาสำหรับอย่างนี้ ผู้ยืงบ้านบำราองกาสมอตรองหนึ่งองกาออปีเจ็ดปีสลามนาทีบรรจับผู้ยืงบ้านตัวพอลบานนิตวิ่งเหม็นบัดจองมุกโยกตัวเต้สำหรับยืงนาทีนี้เจ้าเมื่อไรเมื่ออายุประมวลชนำเราผู้ไปจิกเคียดโยกตัวเวียสำหรับตายเหม็นจำบอนกระดันตายสำหรับ
เงือบดังครวนปีสันลับก็ได้โจรมาเอาขนมภูมิวิ่งประเชษจนมูลฐานบานปรับอ่อยรถติดครวนเจ้งเต่าแต่เขียงงี้เงือมันดังจะรถเต่าตีนากองโฉบเคยก็จับยกตัวตัดจังรัวใส่ตัวเถะกันโจรลั่นรุมโป่งตัวรำแตกเฉาสลับขมาอีกเนื้อขาดสไวเรียงรับเมินเนี่ยสลับโกเขียงเขียนกอบเต เจ้ารัดเรียกันดาวิลฮาวส์ออยพีมักดาลภูมิในจีดานสไวเรียงเป็นปุ๋ยสโนลขมายเวียดมิงโดยเฮงสำเร็จมันออกเต๋เมียนกำนิดสละลั่งนึงมุมรายยุ่นตั้งแต่ปีสมัยอิสระมาแล้วขนมสมัยเซียนุปัวนี้ร้อนเหนาและคลุ้นทัวจีประเจี๊ยนโรคซีธรรมดาแต่มันโจโจจะมวยระบอบดักนำเซียนุเต๋โดยเจี๊ยกรูปะนภูมิสร้างคละ โรคซีรถป่วนนำไอวันยกตัวเลาะโดยจิกรณัยปวดขมายเวียดมิงเฮงสำรินดาโรคซีดักจรูปตัวเลาะในเจดานยุ่นเจดามแล้วใครบัดดับบ้องผู้มีเพียรเปียยอบตื้อปวดองกาบูลสมบัติก็เหม็นออนได้องกากับสำรับเรียกขมายนุประเจี๊ยนดับบันบุญขังกราวมาดิดกรองบัดดับบ้องเราสลับวินิจถึงภูมิถึงภูมิโดยซาปัวเวียบังออดบายดึงจับยกตัวเวียสำรับเช้าบรรทอกเนี่ย เนี่ยลุยรถเจงปีดับบันบุญสมดาวเตาเจดายไทยเมียนสังเรลไงคลาหรวดหมอกซมเนาคางวัดโกเนี่ยคลาเตาชโลบจับบานก็เตาปัวเวียสำหรับเจ้าเตาไอเนี่ยคุมวัดโกก็ลุยรถตัวสกสินได้เตามาดองจะกรมดับหรือมาไปเนี่ยจำนวนปีใบยติดเมียนดำนังท่าเมียนเนี่ยลุยรอดบ่าววงกระจอก ตามสกเดย์ออยการบอลเนสไรกึมซานเนียมดามผูปูนเจ็บโอนไรนวลเจียจะโกนจนจำระบะอมคางประปนช่อมเปิลมาจูบจุ่มจมวยบองโอนมาได้เยี่ยเปียงนวัดโกเป็นรักคายกราวยุ่นโยสระขมายบานถ้าบ้านจนเลี้ยมารอนเอาคายโพสัตมันเคยเรื่องกับสำรับผู้คายสวยเดียงนี้ไอโกนประชบองกวาดหัวซอล ชื่อไอรถปีกองจะลัดหมอกดักชอสลับเน่าหนึ่งกำจนดาหนึ่งมุกมาได้โกนพร้อมแม่เตี้ยเราปวกกองชโลบยกดัดสำรับจังรัวรวมไปท้าขี้ลพุทธเฟยจะชื่อเบ็ดวองกระจอโดยอัดคลังเตะเปล่าๆดากำปงผิวกัดดูสลับเลี่ยมเมงเมงสลับมุนเกรุ่ยเติมมนุกเปล่าเพราะความอาหารดอลทามาปอลโดยจีสกอจีดโปรตีนไตรสัจสุด ไอ้ไส้สลับกราวิแต่เต็กรสไรมันเซาตรกาทามาปอลครองซาระเปลี่ยนกายเติมอาจตรมโตรบานอยู่เจียงในคลาได้อดคลางเปย์เต้าก็เฮียนตุลุยกว่าขมเอากับทำไมอาหยกสักหมอกลุยสเงาหรืออังตัวเตี้ยนสำรันกระเปะโยกดับเจกดับละห้องหมอกบริโภคเลี้ยหนึ่งตระกูลนำเอาจ่อเรียระโหดบัดบองชีวิต คราเตียตัวลุยโบดเซลลุยกว่าดำลงตราวให้เต้ากองฉลบจับบานสำหรับเจ้าตัวเตี้ยน้องคุ้มวัดโกดักยอมรอนเอากลัวเมกองรีกาตะคุ้มคุ้มเอากองฉลบบางโยกมาดองมวยมาดองมวยต่อสำหรับเจ้างัดงัดไอ้กรุ่นช่อมตัวก็เมียนชั่วขนมปีขมาวรบกูเวียได้จมวยนางหลบตาโซจิตอาดดิบอนุกวนขาดบัดดำบองบางวงกระจอกกราวตบยุ่น การกับบันกรงบันดมองหายเราทั้งไอตีดับปีแม่กระราประเจี๊ยนบันโลบฉลองตึงโจลภูมิวัดโกเรยกระบอกตรับแต่เป็นปัจโลบยิ้มระบอกเวียไอตีดับใบฉลบได้เวียดได้เอายิ้มขนมภูมิสกัดชึ้งก็บังผู้ประเจี๊ยนเดินโลบโจลตะภูมิสลับอ้อจิตรานและได้โจลตะเรือขนมเตะกันหน้าคุมบันเคยสำเนาบัญชีเรียชมั่ว แต่เราโยกตัวสำรับรุ่ยผู้เวียกู้เจ้าชั่วขยมนตรังเล็กใบร้อยมาภัยประบายชั่วลูกตาโซจิตเน้าปีหมกขยมเน้าแต่พรำเนี่ยทีดก็หนังดอลเวนขยมหายเบ็ดวงกระจอเนี่ยบำเพ็ญสละทอสหายสมันเนี่ยเราเกี่ยวกับเวียสำรับหนุ่มมกองประจุมเนี่ยเชื่อกิจการมันโปร่งเฟือการรวมเนี่ยชื่อจราน ก็เต้ากองชโลบโอ้ก่อโยกตัวได้บองยุ่งอดิตโกยโลกฮับโฮยเนยพนายบกกระลึกครูมาชุมศึกษาบัดดำบองก็เกยโยกตัวได้ได้เพรียกวัดเพื่อเอาลิกลือทา
บางคนแต่สกุลชนะมาเล็บได้กวาดเมียนบนสะทมเยี่ยมคานกระทาลูกซีสมอิดจะวายขายบันตมบงบันสนาอัดได้กัดเปียสะพรัมเปียนี้หรือโจดอลตะเกียประเทียนในรีชมอรีบได้กำปองจันทร์ของก้อรวยดอลกระนาคุ้มกระนาคุ้มก็จะเลียกรูสากัดเอาเนื้อจงคุ้มวัดโก้หายใจกระดาจิตพนมสมเปาบันเต็งเมาส์กองสลบก็มาโยกลูกครูฮับโฮยเต้าสมลับเนื้อดงปรีเนื้อคลาตีดและคำเละขลุ่นหายเต้าใบกาหนึ่งสมใดประปนเพราะมันจะเล็บกับลุยโยกมาดอลออยประปนดอลออดซีดอลเขี้ยเมียนขลุ่นจีอาดิดรัฐกาก็มันดาลจีเมียนจุ่มลวกประใดประปนประปนใส่เจลันลือเพื่อไอใบกาปีมุกดำในประใดกองสลบก็มาโอโยกเต้าคลาตีดก็สับจัดลุยรัดเชิงเต้าไทยโดยเจลบมูรันเจดามปวดลุยรถเพชรานเท่าไทยเจดานสำหรับเจ้าโยกเมียพระดันเละจอบหนึ่งคลุ้นเจ้าประสาอมจำชั่วพลาอันดิษะปีบางยนหอกเท่าจีเงียดหนึ่งนวลเจียพองก็เท่าเกี่ยวกับสำหรับกับองค์กามเราอันดงปริงได้ในปวดโลกเวียมาวโยกถ้าเอาตัวช่วยจึงชูนำบัลไลคมไทยกี้เจ็บกิ่งก็เกี่ยวกับตัวได้เวทเวอร์ตรุณกรรมเมื่อไงเมื่อไงใส่โรรุมโป่งตมรำหนังสลับก้นไทยกี้ปีเนี่ยชมกาหนึ่งกาอ้นมันสับจัดเมาประเทศอีเบย์หนึ่งเกเดมาโจรวมเจรนาต่อสู้โรโจโรบอกคอเราเจดานจำสองสักหนึ่งปวกไม้กระหอบวิ่งน้องเมียนเนี่ยตะเตี้ยที่จีจราในขยมมันจำชมอ้อตายขนมจำนวนมาดึกครูหนึ่งศาสตราจารย์วิเชลัยเนตรยองจำนวนสายสมเนี่ยนอซอลรอกตายประมุ่ยเนี่ยรวมดังครูชมุ่ยพ้องกล่าวเดือยยวนกันกับสกมาบานหายนุกไงคายใจตายกันลองเต้ามุ่ยไงฮะดูชีมุ่ยน้ำเป็นปรึกลางก่อนนึกถ่าครูนบานรอกมุ่ยไงทีน้าเอ้ยตายขนมรอนเอาแต่งกันได้เพชรเพย์ต่อสลดมันดังถ่าไงน้าหนึ่งดาวเวนครูนยุบลาเมียนแต่บันเปรียวัฏสะสิทเนียเนียคุณอปุกมาได้ช่วยเอาเชียรุ่ยพดอีกรสนะก็มาเอาดูเนี่ยพองได้ชโลบได้ยกเต้าถ้าเอาตัวเรียนโสดองการเลนุหายก็เมียนไงวิลหมอกวิ่งซะแต่ขย่มก็มันพลิกและดาวเกสมเลียงอย่างมุดกรามกันเตลได้ขย่มลาอีดาวนี้เราพวกนี้เราได้ดาวโหดโยกมุนยวนโจลมันติดดังผู้เท้าเกะควายกรุบกรุบเตะโปรปูเวียคลายพระเยจวนบ้าบ่าวโดยเนาไอภูมาเพียบเปียตีดพยมรอเนาดาวสกเดย์สังคมคือโฮปโปรเมียนจุมเนื้อท่าระบอบจมกูดเลเลียแบบนี้ชบาเชียรุเลียอันดอเทียนไงนามวยเชียมันขาดเม็ดพยมคลาโดยเจจินสุธีศาสตราจารย์ปริญญาบัตรธรรมจิตวิเชียซูนชุมศาสตราจารย์ภาษาอังกฤษแต่ก็ได้อ้อสังคมมนุษย์ชีวิตก็ได้เจ็ดจองก็เธออัตตะเคียดสลับเต๋อขนมชนะมาเป็นประมูลด้วยเจ็ดสิบสองปีย้อมส้มจุ่มเรียบถ่าเกลียวรถเดาจำโรดชนะมาเป็นประมูลด้วยเจ็ดสิบพรำย้อมเต้าเกจัดเอาตัวเธอกล้าขนมโรงเชียงร่วมประจำคุ้มวัดโก้จำง่ายใบกิโลเมตรทางเลิฟแต่มาได้ระบอนวลเชียร์ไปซาขย้อมเมียนจำแนกขังเพลิงอกิสนี้เนื่องจากจุลวิจิวได้บานเรียนตามสมบัติแต่โตพิศกบรังปีศาลาเออร์เล็กอังสติตุยเออร์โรเปียนอิเล็กทรอนิกมวยอาทิตย์ชวนดับไงเติบบานมาชวบมกโกนกุญชบองที่มวยนึ่งประปนมาดองดับไงที่ดับรำใบแค่มิถุนามาปันรำบุญรอยจัดสับรำใบเป็นดับปุ่ยเชียงคุ้มวัดโกต่อเรือได้ครองครองบัดดับบองเมียนปุ่ยโยธีถามเอาปีพนมปิ้งจะพวกมาชมปะตวงประมาณปรำปันเนี่ยหนึ่งรถกระเชียงมาไพเครื่องประละใดสระมอโจรมักนองอาดิตบัดดำบองกรงตะเคียนอายดำนังเอาไว้จะมุ่นดอกพวกภูมิเพียเปียยอดตึ๊สลายพวกโยเทียมาชมมันสะสัวรุ่ยกอดดังพวกเชียงอายวิลตรลับมาคุมวัดโกวิงพวกมาชมปะก็เถื่อกาจับจองตามคุมสระรุ่ยคลาเทียตัวจับกันหน้าภูมิมาเพียเปียยอดตื้อ
mùi xâm bát ở rưu tạc cáo, bộ bộ bia hào cơ thá ở rốt nhâm tử vinh. Bịp tế quát, đà nâu nông cho ba bì sao sâu cho bốn chếp nông tôi nông thông sọc một côn bà rây. Lá tiết, tôi chạp chọn, cả nạ đầm bón giả hạ có, cả nạ sọc còn sốp. Dốt tớ xâm lạp chào, đầy chào thả có bạch bạc. Hãy bộ bia dọc, nâng còn sốp khá. Đôi chìa mê bích chì khiết bà trăm khung vật cổ. Miên, à bâu, à miên, à bươn. Bạn rớp chốt bây, to su cho mùi bộ nir đầy rồi hô đào dùn chổ. Cô mới châm, bạn dốc bộ nir đầy màu chùm nuốc cực này nóng khu mà phía phía dập thằng mùl. Hãy ca xâm lập, nó ta miên bằng to chứ hô hai khuyên chọc xò la ơi, rơ thằng ngay. Nóng khung vật cổ, miên mê con pháy. Chỉ nè chè áp ọp cho mùi bộ nir đấy, mình phải đăng ở dốc nè ni, dốc nè nu. Grau dùn chổ. Mẹ con phải ní, cơ trâu con xoay tràn khung vật cô xâm rách dọc tầm bánh cháu nào phẩu thú mây chết ả đứt cùng lúc đây. Người rác, đại kỳ lực phút thôi chạc sai cơ rộng vắt cả phía cơ rộng bắt đâm bong chùm nâng xa thiê rà rật khmai. Ở lúc này nếu mình đã sạp chết tí cổ rộp án tôi đã đạch ca rộp hòa khoang nông ca chập cầm dục khá đạ cốc. Nâng rùm liê gà nạ bạ bà chàng cháu lộ cao phí khai vị trí cá. Sam tu mình, cứ mình phần màn sắp đá cửa máu, chân có bàn bà ca thà. Kế, nâng chui bắt đầu cửa ổ bà cọp, nê nê, miền computer, hẹp snout chế đàm. Bà cô chú bò bàn bà ca, bạp xa thiên rãi chôn tờ hai, thà, bà tế chân nâng bắt đầu chùm núi chiêng xam sập múc, tăng tập bì mà xin thọt rụp, mà xin thọt chùm long, rồi hốt đòn tốt bò snout. Cô chú bó trúc ca thà vi ca dành tích 20 liên đô la xâm rạp ca bóch náut. Chùm nôn bí cư bóch náut trở rớt xâm rạp trực phương sử phía. Ngài tìm mà phê pram khai cùng phía ní. Nâng bóch náut trở rớt xâm rạp trực sử phía. Và sử phía đồng nàng riêng. Nơi thằng ấy mà phê bóng buôn. Khai cả cái đà đã nâng mọc đỏ. Chân thà kê mình rồi vô sư của bà lời, thả cả bà sân áo đừng miên đồng là phiếp trầm trâu sở rây rư giúp tự thua ở vầy tên hô. Bác nhóm chung riêng thả chân tâm phụng tài xâm rọc chôn mà sổ khmai dàng bà đồ bà đạch, khả nạ nì bà. Khả nông bật màn sân áo mà hỏi, tết cho chân màn khai tư chiếp nhiêu bò rà tê rô bọc Campuchia trả ơn chiên bà rà tê nà nà tiếng ọ. Cả bì sân áo tô mênh, tết cho chân, mọc tất cả Campuchia bản lãng đau chùm nuôn mùi liên nè bà. Cứ nông mùi chân năm tàu mạnh nâng chùm nuôn phí nhiêu tết cho chân. Càng lãng sai sợ pram phía rồi bà priệp thiếp tân nâng chân năm bí bắn đập rồi mùi. Càng đi thơ ai chùm nuôn tết cho bà rợt tế mò linh sọc khmái càng lãng đau pram liên nè bà. Đã tù lê chẳng o nâng cứ chỉ rương lọ xâm rạp bà tế chiết. Rồi viên bằng hành. Vì sẽ đầy trâu cá kháng cả cỏ sang hệ thà ra chân à xâm phân xâm nông phát tế xâm nạ xâm thà kia nâng cả rít châm rán nây ô xa hạ cắm phát đol mô hốp châm này bà rương phật tà kia à hà rạ thà này ơ nâng. Đà tương ơ ni hạch bộ prai chênh chìa châm nuôn ca nghĩa xâm rắp bó lạc có khmai khổng sọc. Có bần tá an y cha sọc khmai Khang bố lạc có xâm nông, bản thật là tất cả nắp đáy cả mà có bó rạc tế ổ thả ở chế bì xe bụi dùn. Thầm ai bài chế nằm cái nế tổ rô ca nghe xâm nông phơ, nào ai sọc xìa mê nó tổ vinh. Đã chùm nuôn khả nạ ni, bản càn láng đào chiếng mùi liên nẹ thả hời. Hán yếp hay thông này vật tầm miên rồi bỏ chân chết chân. Cứ chùm nuôn chân đã chế tế cho bà đo hạ xón. Hai bàn khai, ta chế ni cung một chân. Đại dương thầm hào thá, anh đích cái chuẩn chân, rưu cờ chuẩn anh ta bảo vệ chân núng. Cảm ơn là, nhà cua ai, phía vào và, dương nấu mình tân miên tuôn lấy phâu cà, bích bảo cất ở rừng ninh ở lại thế, tái tạm cà bánh bảo man rồi bọc này, cha rạ kịch, này mà hà ẩm nạy mùi núng. Phải chia bố rất chân, bán nâng cầm bông tài hô chô màu Campuchia, màu tăng tí lùm nâu nào Campuchia, đào y... Chân bản đào bà mô tinh phía tạc tạm bổ rây nè nè bà bộ bổ rây xịt tì ấy nông. Chỉ vì xe nào Krong Brasia nụ, nào Cọc Công. Hỏi khả nà ni,
chân có cầm bông tá bà mô tình phía thật về, phía thật vì la, nâng đấy nấu, bòi bài thảm tiết bà. Dù tam, sư kê đê ca bì xa rì dạ, nằm bây mọc tình phía thật, nấu xăm bụi trí á, chân bàn đắc lùi đô la bà, rập văn liên đô la, chôn màu, đòi mình bạp ở đắng, bà cả nít phơ ai lùi đô la, nó sọc mái, vì cá chía hát tệ phá ra nà bà kì về hà ấm lùi về trả ấn mà lùi về trả ấn đâu lầm lấy đồ lá có thật lẽ cho mùi cực bát dung tăng sẽ cái đây rê ca bí bà phục đàn đá hình ạ ni chân mà ruột nó sọc mái mình tài chiến bí liên nẹ lời cứ cầm phong tài bà chiến chơi môi nàng phụ này cùng một chân dùn để phía trả ấn ruột nấu bắt đông khí nìa mà rồi nấu bắt đông khí mình lê lắm nấu tạm stưng tuần lê băng tuần lê xa về nàng bà gần tay tuần lê dường miền bay đá cứ tuần lê mê cống tuần lê bà xã nâng tuần lê xa mà riêng chân rút rút châu mọc Campuchia núng thì mùi bảo vệ chìa tùm lập bỏ chân tăng tạp bì xa mai ông cô mà hơi đà chú chất lúc đại châu mọc nông đồng bón à dì phía ạc nê ที่ปีรัฐบาลเดริชานคืออาเดริชานขวางเวียบานทรัพย์ตามสายเสียนุดับบานพยาโจกับเวียสนาหรือว่าล้วนตัวเลอเช่นตัวนี้สังเกตเหมือนละขวางเวียมันหลงง่วงมันได้เอาจะไว้ยุนหรือว่าเวียกำนัดชีวิตจงกล้าวิดาวนอซาลมันประมาณชั่นหรือว่าเวียนี้รอโฮเตอร์นูไลในช่วงนี้เฮ้ยเตอร์เวีย เกี่ยเจนจวบบ่าเราโฮดอลฮินกันเจิงเจนขนมเรื่องจุ่มลวดได้สมมติเราขนมสมมติเจนทางตะโบนุติดผ่องไอที่ใบเจนเตาตะโยกัมพูชีบ้านมุนได้ยุ่นหนึ่งจับจุ่มน้องเรื่องปังจุ่มมวยนั้นสารัฐอเมริกเพราะดับใบเรศากาเปียเพลาสมมติมาซีเลนจระสมมติเตาโกเรญี่ปุ่นหนึ่งไต้หวัน สารัฐอเมริกเตาแต่เปียงเป็นเอาเช่นอาจดับโยไปตึกหนึ่งก้อนเนี้ยขนมสมมติเช่นของตะวงบานตะออกได้ปุ่งรึ่งจำนองเปียปันจมวยหนึ่งยุ้นขนมกุลบ่มน้องโยมูลฐานตัวอักกาหนึ่งเนี่ยเวียเนาดานังไฮนึงกำรังบ่าโยมอปราปราหลังวิงมูลฐานตัวเนาดานังหนึ่งกำรังนึงทมสมบัตินะ รัสเซียก็จังบานแต่เปิดดาวยวนยอลโปรมเอารัสเซียมาปราบปรานเอากำรังเอาดานังนุ้งเจนก็บอกขบาลมือกันยอทมกาปิดามชนะมาปันบุญร้อยเจ็ดสิบบุญกล่าวดาวยวนมรุกเรียนตุนเรียนกัมพูชีโนกราบิเมียนกัมพูชีตุกสำหรับจะยวนปีกลายขนองเอ้ยเจนก็ ปรารถนาจังพระดูกัมพูชีเจียมัชฌิมณฑลสำหรับจริตเจริญตกน้องประเทศอาเซียนต่อไต่เตียดลูกพองบ่าได้สำคัญเช่นมันปรารถนาเอายุ่นมังการสหพันธ์เอ็นดูเช่นระบบเวียบานุเตปิดรั้วเตาอนาคตยุ่นอาจหนึ่งครั้งคล้าอาจหนึ่งเงี้ยตกคำเช่นบานเตียดบ่าตกเจ็ดมันบาน ดิฉันนะเราตายกาเปียปีเอ้ยดาวิเพื่อเอาการบุญเชี่ยคลายตัวจีเจนดำดองว่าตอนนี้กรุณาสร้างความยืงเอสโปรเจนหนึ่งเวสีจุ่มเร็วกันแต่คลั่งแต่คางปรับไปนี่แต่คางสังคมวิธีรวดเร็ววัตถุมีเจนในเปิดปัจจุบันมันปั๊บเปิลหรือครุฑวิสัยจีบิเซสังคมสัตว์เก็ตนโยบายหนึ่งปาริธาน ยังเคยหายทาจำนวนระบอบเช่นหนึ่งวินิยกระบอบมหาประเทศมุยนี้บางทีเฮาแต่มหาประเทศมาปีปีเจียโปรัดปิดเช้าหน้าหายก็เศรษฐกิจก็ล้างมาเจียตีปีนอกน้องปีพบโลกแต่หายไปนี่ว่าก็เป็นใต้ข้อพิจารณาอเมริกเช่นอดเมียนนึกอันนัดประเทศนาดาวครูนโจเตอร์บรรดาตุนโนเต ให้การบรรดาตุนนั่งจุ่มนุ่ยระบอบเช่นนั่งอ่ะมันเพื่อเอากัมพูชีกันแต่ปุ๊บอรุณลุยน่าตัวเตี้ยเพื่อเอามันอาจมีนอภิบาลกันหรอ
vừa ao ở trang đường xịt mà nu ấy có năm tờ đó cả thưa ai chi vô cam hu hại đà bản đà ở vị nè thân thiên tham mà chiết ở bắc campuchia dương tam mà đòn cầm hôn chân ắt miền nực mà yên thà nực bẩm phách bẩm phán ba di than ở bắc bờ tây campuchia nụ thế để chia hai bản thà cụ ao rui bà ram khang na ba vất tâm yên chân ở campuchia cầm phong một thưa ở mai cây cro căn tờ rong cro quân na tổ tiên rồi dương lưu vô đồ miên chỉ nhức nhồi hạ cồm hôn chân bàn cho bàm dục đầy thật lý rồi bỏ nẹ sọc sai chồng ca đòi miên bộ tỷ hiên si chnul và tự tỷ hiên khám ai nâng chia đầy chương thử bàm nẹ sọc hay có prao cho bắp rịp sai đôi chìa thơ plong đầy bẩn lâm thơ plong đầy rước ní mình khó bì giờ mai dùng cung giờ mai xe nụ cho nằm học sập lái đào การเรื่องเราสมโลดในนั่งเราบัดบองอ่ะมีซีซีสมีนะทำไมนู่นวายขาดโจได้โจจึงนี่ผมเพื่อบ้านเนี่ยสก์มาแต่ในสัปไงนั่งเวมันเมียนขมายกระหอมไม่นาตีหายคือเนี่ยนามาเชียร์ดอกก้าดับใบผมพอเลยขมายกระหล่างอย่างที่กรรมการนี้มีจำนวนทมก็กระเอากระหายพิการได้มาจารงจะมันกรุบตามเปียสัญญามันกรุบตามฉบับการเงียฉบับผลกรรมหายคลาสก็บัดเทียรถกิ๊กมันพร้อมบางประคายประไงเอากรรมก่อยังเคยเรื่องอ่อนนั่งการจีนย่อยย่อยตาปัญหาอ่อนนี่อาจดอสไลบานโดยวิธีนาบัดเรื่องอ่อนนี่วิจิพิรักเกย์ระบรทาบิบาลระบบเมดักน้อมบะเมดักน้อมกิตาพอประโยชน์ต่อคลุ้นพอประโยชน์กรมกรุซาหนึ่งปะปู่คลุ้นโดยนำสกมายยึงแอดมินเพลาไว้ดอสไรปัญหานิบานุเตเพราะเกี่ยวดอสไรเวทต์แต่โดเมดักน้ำเจงบาสมนัวคือนำดัดได้ถอยยังนะโดบานุบาดลูกแน่เนียงเป็นสตาร์เชื่อพิเศษบอกพ่อหน้าสระขมายกูแต่คิดมาสวัสไวน์โรวิธีแต่คุณไออาช่วยไว้บานคลาบักยมอาคยมเฟิร์คยมก็บานแต่จังออลปรับแต่คยมมันอาจจะเฟิร์จุ่มนัวบอกพ่อหน้าเฟิร์เชื่อกลุ่มรู้ไอโลนเนี่ยเนียงเฟิร์ตามเฟิร์ตับตามไอหนึ่งบานโอเต้บ้านเมียนเนสดับมันเนะอาเจ้าไปหาคยมตาบ่าชิมอสเอ๋ยจำรานมมเว็บเกินอายระโหดเวทาย่อมนึงกุมนิดโดยจงสรลเรย์จ่อเรย์ลาอันหนึ่งโนมาดองไทยเจ้มาดองไทยเจ้าให้บานแต่หมดบานแต่จำเป็นยุปราบไอ้เกตเฟอร์แต่ครูนไอ้มินเฮียนเฟอร์โดยเชี่ยไอ้รถกำเพลิงสไนเปอร์ยกตัวลบบังกบาลเธอเคียดปวดเดริชานแต่อาจารย์รูปนี้ถ้าขย่มมันเฮียนเฟอร์หรือมันเฮียนเป็นจูนโกนขมวยหรือว่าขย่มมาจากเฟอร์เรื่องอันหนึ่งซะบานแต่เป็นยุคเนี่ยดัตเตอร์เฟอร์ที่ถ้าเอาคลาฮานคุณไอเมื่อกลายเมียนเกี่ยวกับสำหรับตามเมียนกำลังไอหน้าตัวสปีกับเพลิงเนาะเรื่องแบบนี้มันจะมาสไลต์ตอบกับบานเพราะยังสลับเป็นยอลทหารทางมนุษย์เยอะเวียนตุนที่ข้อข้อเนี่ยน้องกาต่อสู้กรุ๊ปประเภทเวทเตอร์แต่ใจกลางเงี้ยในเธอตามจุ่มเนียงตามบ่มนั่นระวังแม่เนี่ยบ่าในไอ้ผู้กายบังกิตุกสำหรับบังมาผู้กายโคสนากิตุกสำหรับไอ้ดาวโคสนาเนี่ยผู้กายดักน้ำกิไอ้ดักน้ำอารมณ์เนียงกิตีเมตรัยโกลจุ่มโฮระวังก่อนเยอะเนื้อดัดได้ทีคือยังมันกับใบโจลตัวบอชนาทนกน้องกะละเตสะแบบสับไงนี่บ่าน้องเละคันโดยสับไงตัวบอชนาทมารอยดองก็จันเวียต้องมารอยดองตัวบอชนาทตัวไอ้บ่ายจังหรอรับหน้าไว้ไว้ตรงอ้อแพทนู่กราวกากรุกรงกากันกับระบบปู่มนุษย์จังไรปู่เวียจังทาสไอ้กบานจังฟูสไอ้กบานคือสักหนึ่งกบาลวาลบอกผู้เวียดหายยังตัวโจรูมบอชนาทชูดอ่ะ
Nhưng khi ta bà chú mùi krom na đã chia sự trâu nâng vía, vía cả dốt cho bắp màu ăn đủ vật, xâm rạp bằng krap krom nu. Rên ta lô cầm dù khá nì dê thà giả rất ám rích. Bằng riêng lô gọi chè tò xú, bà đùa rùm lùm rạc thà bị bál, cứ thua cả prap đô rạc thà bị bál, tam vị thi à hăng xa. Vía cả cháu cầm dù khá thà bọt chịt, chẳng thua bà đi vật bòi nà nô. Rôm tiàng chào xã rất ám rích, mà khả nấu bị cáo ý, phát đi vật bó nít thịt thọng. Cơ bên tay, khả nông ca rơ nây rơ bó hà sạch đạch, mà tế pháo, nó rốt đom ra nở rít. Đà truông bàm bà rô ca cái đài anh xông chùm nuôi, ông bì bà tế chân, bù á khoáng, người thả ở đây đi. Hãy có mình miền thơ cả sớp ông kết, ông bì rương ni, à vậy thằng ọ. Tiếng đại cả sông chùm nuôi bị bỏ rửa tê, việc khó chụp bắp bỏ chân áo bà. Trên chuối phung sinh tích, của ạ khoáng viên mình thả ấy. Tiếng đi, rốt sạch tay nâng lưu ẩm bánh của bà viên bà. Nghĩ chàng ăn tẹp rửa tê, về chàng bỏ rửa, mà chụp bắp bà vị thị nát của bà. Lúc này dương mình cập bấy cho rùm cả bỏ chân áo lại. Rào bình đi. Vì thiên là cá, xâm rạp tỏ xu nâng về miền tràn mà, miền ỏi rơ nâng tràn giang. Mình mên khiêm đôi chồng sral nô tê, gần ta khiêm lớp dột màu chùm riếp vì vị thi xem xênh. Rồi về miền tràn vị thi, thôi ba nâng về mình mên thả tờ tờ bạc được vật bò tờ mùi rứ xây nâng ngồi lái. Rứ chồng hào xây gọi ba đấy. Nhưng thơ ba tô cắm, bà thơ chưa mà ha ba tô cắm, bình mà bật tế, bà sân chí ái, có hào, không ai được hỏi mà thư bà tôi cảm bán, mà thư bán chơi, dân ái bà thả ruộng chăm, ở mê đặc nắm cái máu, thì miễn vị thi phần kế, tẹt tôn khne tấu, hay nát khne thư bà tôi cảm. Rứ bà mình chân thấy có ba bào tầm đó, bà cặp dùn mình bạch từ thư áp bà cung mấy thế, cứ ba nó nằm pinh nâng mà kào lá, ta về mình, bà ấy, để em phải mùi vậy nâng thế. Bánh đó, bánh đã lươn bánh của ba phụ viên hồn ai anh tớ. Ba bao cặp dùn, cặp chân, cặp phụ ả khoáng, thơ bàn ta. Ba mình chẳng thế, pra à vút sinh thiết của ba đã hãy miên cầm lương sniper. Bánh đó lươn bánh của ba phụ viên và nâng mà sinh thế, bánh bàn, thơ bàn. Mình mên chẳng bình chú thế, chẳng cần là prap vị thi và prap lâu. Chẳng phớt phở và chẳng phớt hay tờ. Và bất ngu tế chốc xa hạ cả. Và chúng mối nâng đặt tha bị bà viê. Chốc bóng quân chốc ấy tưởng ơ. Ta dừng thơ bán thế. Và thơ bán phở tớ. Khi hào thá civil disobedience. Mình bóng quân ở viê. Và mình đi dê cho mối của viê. Mình tệ tốn nâng của viê tưởng ơ. Bà đề sai ở prom kia tớ, bà gọt nà, kìa mẹ thầy nà thương chẳng bà nụ tì. Lý chứ nè, kà nì dê đồ bọc nhầm đồng ơn nâng, gọi bà anh ta ấy, mọt lung lang tập bà nâng phật mà thằng ngày tiệt bà. Rướng bia gọi tập bà nâng bà, chẳng nà gọi đói việc vì chìa xùm nà. Và lúc nè chẳng hào thà bà dũ, đôi à phọ chơi, sẽ mộng chùm ra nâng, có xông chơi mà, chẳng hào sẽ gọi hào tớ. Professor Ray, this is a free country. So you're able to tap a knife and try to get it.